아이에게 아파트 정원은 우주이기에 관찰의 대상입니다. 울면서 암컷에게 다가가는 수컷 참매미 잠깐 지켜보시죠. 지금 수컷 참매미는 암컷에게 구애를 하고 있는 것일까요? 그런데 이 암컷은 수컷에게 그다지 마음이 끌리지 않나 보네요. 그래도 수컷은 계속 울면서 암컷에게 다가가죠. 그렇다면 이 매미 소리는 구애를 위한 울음소리로 봐도 되겠네요. 잠시 쉬고 난 후 수컷의 구애는 계속됩니다. 그런데 곤충 세상에도 짝사랑이 있다니 정말 신기하네요.